বঞ্চিত অতি পুণ্যর অধ্যাপক শশী কুমার সিংহ গিরকরে দিয়া চুটি সম্বন্ধে মাতাদিলা, তার স্মৃতি সম্বন্ধে মাতাদিলা। ও, কার্যক্রম এহানে খানি ত্রুটি আহান আছে, তারা করবো। না, না, দেব। অধ্যাপক বারো Vice Chancellor of Pragjyotishpur University ডাঙরিয়া স্মৃতি কুমার অজারে আজিকার দিনে বরণ করতৈতাই স্বয়ং কালীপ্রসাদর পরিবারেত্ত। এবাকা আমার ব্রজেন্দ্র অজা আইলে নিয়ম করা আমি হারৌ অইতাম। অজা গিরকে এবাকা বরণ করে। আজিকার এই সময় এহান কালীপ্রসাদর অজা গিরকর পরিবারেত্ত এই সুযোগ এনে না গাঁ করে বাসি আসি হ্যাঁ। ওহানলো আজি অজা গিরকরে তার পরিবারেত্ত এবাকা এই পুতল এহান দিলা, লগে এবাকা মোমেন্টোহান আমার অন্যতম সদস্য সুবীর সিংহ গিরকে পাকুড়ে হান হইতে। Professor Smriti Kumar Sinha, Vice Chancellor, Pragjyotishpur University. This token of appreciation carries a profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contributions in the field of education and Bishnupriya Manipuri literature. We also avail this opportunity to congratulate you on your appointment as the founding Vice Chancellor of Pragjyotishpur University, Guwahati, and making the Bishnupriya Manipuri people proud, being the first Vice Chancellor appointed from this community. We wish you the very best of health and also thank you for your gracious gesture in accepting this token of appreciation on this day of the 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. অজা গিরকে এবাকা অতি সংক্ষেপে দিয়াক চুটি মাতানিকা আমি হেইচা জানিয়ার এই মুহূর্তে। স্মৃতি কুমার অজারে আমি হেইচা জানিয়ার, ধন্যবাদ। মাননীয় সভাপতি অধ্যাপক বারীন্দ্র কুমার সিংহ গিরক, মুখ্য অতিথি অধ্যাপক তপোধর ভট্টাচার্য গিরক, সম্মানিত অতিথি আজি আহে নোয়ারল শ্রী দীপায়ন চক্রবর্তী গিরক, বারো এপে আছে সঞ্জীব দেবলস্কর গিরক, বারো অসম সাহিত্য সভার প্রতিনিধি হইয়া আহেছে আমার গিরক ভূপেন লাহকর ডাঙরিয়া। আৰু মোৰ খুলা বেয়ক মঞ্চত আছে ডক্টর মানস সিংহ গিরক, বারো এপেই আজিকার পুলদেশী গিরিগিথানি, ওতার ভিতরে মোর বয়োজ্যেষ্ঠ দলা ওরে দেহুরি, মোর কনাক লেঙুরতাও দেহুরি, বয়োজ্যেষ্ঠ যেতা মোর বয়সে ডাঙর গিরিগিথানি আছি, হাবি শ্রীচরণে হমা কাতকরুরি, বারো মোর কনাক বেইবুনি যেতা আছি, হাবিরে মোর বানা নুংশিকরুরি। গিরিগিথানি, মোর সময়হান আজি তলার কথা টটরে এতা মানু আছি হানতে, মোর সময়হান 20 মিনিট। মি মনে করুরি 20 মিনিটর ভিতরে মোর বক্তব্য লম করতু, লম করানির চেষ্টা করতু। কারণ আজিকালি আমার তো সময় নিয়াম যারর পরর দিন আনতে। গিরিগিথানি, আজি মোরে সাহিত্য সভার সভাপতিগ হিসাবে ইমাঠার এহানাত ইকরাই করে করুরি সাহিত্যিক হিসাবে, অধ্যাপক হিসাবে, বারো আমার জাতর পৈলাকার উপাচার্য হিসাবে যে সম্মান দিলা, এতা মি অন্তরগল গ্রহণ করলু। গ্রহণ করলুতা মি নাগই, মি যেতা সম্মান পানা থকর, ঔতার মাধ্যমগ ইয়া গ্রহণ করলুতা। আসলে তে এতা মি সম্মান পানার মি উপযুক্ত নাগই। কিয়া বুললে তে, মি আসলে তে মাততে গেলে আঠালি মাটির মি দলাগ। না আছে গৎ, না আছে রস, না আছে রূপ, না আছে কোনো আকৃতি। বারোমণির লপুকত্ত বা রুক্মিণী গাথানাত্ত বা আনুয়াগরত্ত মোর গুরুজন যায় মাটির ডলা লইয়া, মাটির ডলার গুণখানি থাথাইতেও পারে বুলিয়া তানু বইয়া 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 বছরর পিছে বছর যে রূপ দিছি, ঔ গুরুজন তাই, ঔতার সামনে তুমি আজি এপি টুবা পান্তা। আসলে মোর গুরুজনই তাই এহানর প্রাপ্য। মোর ইমা, মোর বাবা। মোর বাবা অশ্বিনী কুমার সিংহ গিরক। হাবিয়ে চিনেছি, নাট্যকার আছি, ইমাঠারর কাজ করেছি। মোর ইমা দেবকন্যা সিংহ। ইমা নাঙহান দেবকন্যা, ঔসাদে ইমার গুণা আমি পাসু। ইমাই মোরে জনম দেছে ঔহান হবা। হাবিয়ে জনম দেছে। হাবিত্ত ডাঙর গুণহান মোরে ইমাই দেছে হান নাই। ইমার মনহান জবর ডাঙর অছে। ঔ ডাঙর মন ঔহান মি কতিহান পাসু মাতে নুয়ারতু। কিন্তু আখান আজি 64-65 বছর পিছেদে আলোচনা করিয়া মি যেহান পাউরিগা ঔহান ইলতাই, ডাঙর হুরকাং মন আহানাত ডাঙর হপন না চেইল। এহান মোর বক্তব্য। হুরকাং মন আহানাত ডাঙর হপন না চেইল। ডাঙর হপন, ডাঙর মন আহান অইলে, ঔপেই ডাঙর ডাঙর হপন চেইলতা। ইমার মনহান ডাঙর আছিল, ঔহানলো আমার দেখি বিপদ হইতো, ডাঙর হপন আহান দিয়া জরম দেছে। এ সমাজ এহানাত হাবি ইমারে মি নিংকরুরি, হে ইমাগাছি, লেইরা পড়ান মাতে পারতা নাই। কিন্তু মালক লোকে এতা মি হেইচা আংকরুরিতা 65 বছরর মোর অন্বেষণর পিছেদে যে, আরতা তাহলে মনহান নিয়াম ডাঙর করে, ইমা ইন্দলে মনহান ডাঙর করলে, ইমা আছে মনহান ডাঙর করলে, ডাঙর জাত আহান জরম অইতে, আজিত্ত 50 বছর পিছেদে, ডাঙর গুণীবান জরম অইতে। এ থাংনাত, মি আজি নিংসিংউরি, মোর যেতা অজা লোকে, 145 নং বেকিরপাড় স্কুল, 1895 খ্রিস্টাব্দ স্থাপিত সে পাঠশালা। 1895 খ্রিস্টাব্দ। আমি তামকরলাম যে ডাঙর অজা আছে, কর্ণ সিংহ অজা, অজা আজি গল্প ইকরেছি, ইন্ডিয়ান লিটারেচারে বলেছিল, কর্ণ সিংহ অজার গল্প। ঔ কর্ণ সিংহ অজা, তনু অজা, স্নেহলতা দিদি, মালতী দিদি, চাঁদবাবু অজা, এতা হাব্বিয়ে মোরে হংকরেছিলা। স্কুলে আয়া অজা দেবদত্ত সিংহ গিরক, আগে মি দলাও মাতেছু, আজি সংক্ষেপে মাত্র, দেবদত্ত অজাই নিয়াম হংকরল মোরে, অর্থাৎ মোরে দারা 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 হংকরলতা। মাটিহানরে রূপ দিলতা। চানমণি অজা, কবি চানমণি অজা, অজা তাজউদ্দিন মজুমদার। বারো আরাকউ অজা লক্ষ্মী, এসাদে করে জিসি কলেজে মি যেবাকা তামকরলু, ঔপেই আমার অগ্রজ এপেই বইয়া আছে গিরকে হারপেইতই, ঔপেই সাহিত্যর মুরুষি মানুতা গিরকতা আছিলাতা। বাংলা সাহিত্য আমি তামকরলাংতাই জগন্নাথ রায়চৌধুরী, আর শক্তিপদ, কবি শক্তিপদ ব্রহ্মচারীর me direct student. Haripada ভট্টাচার্য ইংরেজি, নির্মলকান্তি ভট্টাচার্য। আমি আজকে যদি কোথাও সাহিত্যিক হয়, তাহলে এই স্যাররাই আমার মতো মাটির ইয়েকে ওনারাই আকৃতি দিয়েছেন, ওনারাই রস দিয়েছেন, ওনারাই এখানে গন্ধ দিয়েছেন, রূপ দিয়েছেন। তাই আজকে আমি যা সম্মাননা পেয়েছি, সেটা আমি মাধ্যম। এই স্যারদেরকে, গুরুজনকে আমি এই আজকের সম্মাননা সব দিয়ে দিচ্ছি। ওনারা আজ এই পৃথিবীতে নেই, কিন্তু ওনারা যাতে গ্রহণ করেন। গিরিগিথানি, সমাজসেবা আমি হাবিও করিয়ার, মিও কোনাত্ত করুরি। কিন্তু গিরিগিথানি, মি কোনোদিন আমার যে ভারতী সংঘ বুলিয়া যেগত আমি কাম করলাং, মি 17 বছর বয়সত্ত কাম করুরি সমাজসেবা। কিন্তু কোনোদিন কোনো পদবি আমি নাও লইছি, নাও দরকারও নেই। আমি সাহিত্য সভার মানু বুলিয়া নাই, আমার সমাজে যেতা সাহিত্য সেবা করিয়ার এতা পদবি কোনোদিন আগে দেখলাং, এতা পদবি নেই। মি নিজেও নেই, সুতা দেখিয়া। হান্তে পদবিত আমি কোনোদিন দাবিদার নাগই। আজি পেয়ার করে ইউনিভার্সিটি প্রফেসর অইলু আর নি, না সাহিত্যিক অইলু আর নি, ডাইরেক্ট আনিয়া মোরে সাহিত্য সভার সভাপতি করিলা, আজি তো বছর আহান ফার আছে। হান্তে এহানে মোর পয়লা পদহান মি সামলাউরি, হান্তে বহুত কঠিন কাম আমি হারপাউরি, কিন্তু মি গিরিগিথানি কৃপালো করিয়া যাউরিগা। আমি যেতা সমাজসেবা দেখলাং, সাহিত্য সভারও মানু আছিলা, আগে মহাসভারও মানু আছিলা। কারণ মহাসভা সাহিত্য সভা আসলে কোনো তফাৎ নাই, হাবিও সেবা করিয়া আছিলা। পিছেদে দুহান সভা অয়। ঔতার মাঝে মি দেখলু মোর আহিগোলো, আমার বারমণি লয়া নন্দকিশোর গিরকরে সেবা করানি মূর্তি মি দেখলু, আমার ঘরে সবসময় আহি। গোলাপ ওঝারে তে মি কনাক্ত চিনেছু, মাধব ওঝা। এ সমাজসেবার এতার মূল ক্যারেক্টারিস্টিকহান, বৈশিষ্ট্যহান অইলতাই, তানু ইম্পানি হাবির পিঠিত থায়া সমাজর সেবা করতারা। বারো সমস্যাহান পরের উপরে হাবির মুঙে আমি দিয়ে দিতারা। মানে এরে আমি মন্ত্রহান করে মি গ্রহণ করলুতাই, এ সাহিত্য সভার সভাপতি অইলে সভাপতি হাবির পিঠিত থায়া। বারো সমস্যাহান যেবাকা পড়তই হাবির মুঙে বুক বুক ফুলিয়া দিয়ে পাইছে। আজি ঔসাদে সমাজসেবার, ওঝা এতে নেই, কিন্তু ঔ সমাজসেবার ধারাও আর বহন করে মোর মনাত বইয়া আছে রাসবিহারী যায়। নীরব সমাজসেবী কর্মী আর। অর্থাৎ সমাজসেবা, আমার করা সমাজসেবা করার যে মডেলগো আছে বা আমার যে ইয়োগান আছে, ঔহান তাই ইম্পানি হাবির পিঠিত থায়া সমাজর হবার কাম করানি বা সমাজর সমস্যা দেখা দিলে হাবির মুঙে বুক ইয়ে করিয়া আনি উবানি। এবাকা এহান আমার সমাজর হাবি সংস্থার যেতা সমাজসেবা করতারা আমি কনা করে দেখলাং এতা হাবিরাং ওয়াসিনা। বারো বিশেষ করে সাহিত্য সভার সভাপতি অইল হান্তে মি সাহিত্য সভার পুরানা মানু যেতা কাম করতে দেখলু, ঔতার হাবিত্ত নিশ্চয় পয়লাকার যে সভাপতি, ফাউন্ডিং প্রেসিডেন্ট গোলাপ সেনা, গোকুল সেনা গিরক। হাওয়াই স্যান্ডেল আহান পিদিয়া, গুয়াহাটি মাটির দিসপুর ট্রেনর রেল স্টেশনত আমি গিয়া পাছিলাংগা, ঔপেই রেল স্টেশনে ঘুম দিয়া আছে, ঔসাদে সমাজসেবা করে। আর এক গিরক আগো, আমি নিংশিং অয়ার, এবং আজিকার দিনে নিংশিং না থাকর ভূপেন্দ্র কুমার সিংহ, মণিরাজ সিংহ গিরক। মণিরাজ সিংহ গিরক, হুত্তুমে অর্থে মি দেহেসু ভিতরে হাইলি ইন্টেলেকচুয়াল গিরক আগো। তা করিমগঞ্জর পত্রিকা আহানর সম্পাদক অসি। বারো কুলাউড়াত যেবাকা নেতাজি সুভাষচন্দ্র বসু আয়া গেছিলগা। ঔপেই নেতাজি সুভাষচন্দ্র বসুরে মাল্যদান করেছিল কনাকচকু ইলতাই ভূপেন্দ্র কুমার সিংহ। সৌগরে বানা পেয়া নেতাজি সুভাষচন্দ্র বসুরে উড়ানাত করিয়া রেল স্টেশন পেয়া নিয়া গেছিল ঔ ভূপেন্দ্র কুমার সিংহ গিরক। পিছেদে দেখলাং আমার গোপেন্দ্র কুমার সিংহ গিরক, তারও মি কনাকত্ত দেহুরি সমাজসেবা করল, বিশেষ করে সাহিত্য সভার তা মাতুরিতা। মণিকান্ত সিংহ গিরক, এবারে আমার কাছে বয়স দলালো হইব। অবশ্য ইম্পানি মনীন্দ্র কুমার সিংহ গিরক। দৌ, দৌ। মণিকান্ত যা দৌ আছে বাক্কা। কি? হ্যাঁ। বহুত আছে। বহুত আগে, 10-12 বছর। না, না, না। ঠিক আছে। ঔ মণিকান্ত সিংহ বারো, গহপুরর মণিকান্ত সিংহ, এতা আমার কোন আমার মতে পিয়াতা করতো। গিরক ইন্দ্র কুমার সিংহ গিরক, বারো আগেকার সভাত ঔতারই উত্তরসূরি আছি, দলাও আমার গিরি খানি দেহুরি গজেন্দ্র কাকাই ইউয়ার আছি, সুভাষ দারে দেখলু পারা, সুভাষ দা আছে, গজেন্দ্র কাকা, হাব্বির নাম মি মাতে নুয়ারতু, কিন্তু হাব্বিরে মি এপিক করি মি নমস্কার করুরি, গিরি গিথানি যে দায়িত্বহান মোরে দিছি সাহিত্য সভার সভাপতি করে, মি মোর অন্তরত্ত করি যেহানি করানি, সেবা করানি পারুরি, এহানি করিয়া দিতু। সাহিত্য সভার এ থাঙ্গা তাই সাহিত্য সভার কথা, সাহিত্য সেবার কথা। মি গিরি গিথানি কম্পিউটার সায়েন্সর প্রফেসর, মি বিজ্ঞানর ছাত্র। মোর হাবিত্ত প্রিয় ভাষাহান যদি পৃথিবীত আছে, ঔ প্রিয় ভাষাহান অইল ম্যাথামেটিক্স। ম্যাথামেটিক্স এহান ভাষাহান। গিরি গিথানি ইয়া করতে পারে, মি ম্যাথামেটিক্স বাগাদুরি পয়লাকার ভাষণহান নেই ধরিতা এহান। Mathematics is a language. If you can speak in Assamese, Bengali or any language fluently, then you can also fluently speak the language called mathematics. But only difference in natural language and the mathematics is that this language has no scope for ambiguity. Everything is well defined. But natural languages are having ambiguity. That's why we can write short stories and the poems. That's the only difference. And this is because of this well-definiteness of the language, all sciences in the modern world, they have adopted this as the language of expression of their scientific thoughts. And the name is ক্লাসে তো লেকচার, পয়লাকার লেকচার। হানতে, কিন্তু ইমাঠারহান, এ যাতে না জরম অইল হানতে। জিসি কলেজে তামকরলুপির মাঝে মি দেখলু, ডক্টর কালীপ্রসাদ সিংহ গিরক আজিকার, তা কোনাত্ত মি আমার ঘরে গেলাম। তা যেবাকা কাছাড় কলেজে থাইয়া রিসার্চ করল, বরণডাহানির এলার অর্থহান পুরা বিচরা বিচরা আমার জাতহান গাঙে গাঙে বুলিয়া, বারোমণি যেবাকা গিয়া, নিংথি দেবী বুলিয়া আমার মোর ঘরর বুড়িমা ওরাং গেল। দেবদত্ত ওঝার ঘরে থাইয়া। ঔপেই দেবদত্ত ওঝাই বারো ডক্টর কালীপ্রসাদ সিংহ গিরক, ঔ তা ডক্টর না অছিল। গেলাগা ঔপেই পিঠি পিঠি লগ করেছিল সৌগনি। ঔপেই গিয়া বরণডাহানি এলা নিংথি বুড়িমাই, মাঙ্গলনাথ বয়া গিরকে গবেষক আর সিল করল আর আজি আমি পেয়ে একটা। ঔপেই সাক্ষী হনি। পিছেদে কলেজে তামকরলুপি দেখলু, আমার তা কবিতা যেতা ই করেছি, এতা বিশ্বমানর কবিতাও আছে, যে কোনো ভাষা আমার কবিতার লগে আমার তা মদন মোহন মুখার্জি গিরকর সেনারূপর কবিতা, ব্রজেন্দ্র কুমার সিংহ গিরকর কবিতা, এতা যে কোনো মান্য ভাষা আহান ভারতর, ঔতার লগে থানাক থানাক আমি বইয়া পাকরে পারি মতো। কিন্তু ঔবাকা গল্প নেয়ছে, উপন্যাস নেয়ছে, মি ঔবাকা ইকরানি করলু, কোনো উপন্যাস নেয়ছে। হানতে মি লেখ করলু তাই, মি উপন্যাস বারো গল্প ইকরলু। গল্প ঔপেইর মাঝে নিয়াম ইকরলা গিরক ইন্দ্র কুমার সিংহ গিরক, বারো ব্রজেন্দ্র কুমার সিংহ গিরক। এ দ্বিয় গিরকর মূল গল্প আনিলে, মানে জবর হবা গল্প ইকরেছিলা। ঔতা পাকরলু, উপন্যাস নাই করেছিলা হানতে। মোর বয়স ঔবাকা 18 বছর। ঔপেই মি উপন্যাস আহান ইকরানি করি বুলিলু। লেরিকও বাদ দিছিলু, লেরিক তামকরানি বাদ দিছিলু। মাসও দিছিলু, বাজার করে। হানতে, ঔপেই গল্প ইকরানি করলু, উপন্যাস ইকরলু, মোর পয়লাকার উপন্যাসহান জয়া। লমইলগা ঔপেই মোরতা 19 বছর বয়স। এ হাদিগো গল্প ইকরলু, ঔপেইর মাঝে গল্পতা কোনো পেজ মি ছাপানি নাও দৌরি, কারণ আমি নিজে স্যাটিসফাইড নাছিলু গল্পতা সম্বন্ধে, কোয়ালিটি। কারণ মি আমার পরিবারের ম্যাগাজিন ছিল দেশ পত্রিকা। আমার বাড়িতে এখনো বোধহয় 50 বছরের দেশ পত্রিকা আছে। কারণ দেশ পত্রিকা পড়তাম, গল্প পড়তাম, বিজ্ঞানের আর্টিকেল পড়তাম, আমার ছোট ভাই যে আর্টিস্ট, ওই মূর্তি আমার ছোট ভাই করেছে। ওই ও পড়তো শিল্প সাহিত্য ছোট ছোটবেলা। তো গল্প পড়ে আমি দেখলাম যে আমাদের গল্পগুলো ঠিক মেলোড্রামাটিক। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যে যা গল্প আছে, কয়েক ইন্দ্র কুমার সিংহ আর ব্রজেন্দ্র কুমার সিংহ ছাড়া বাকিগুলো প্রায় মেলোড্রামা। তাই আমি সঠিক গল্প লিখতে চেষ্টা করেছি। তা আমার গল্প তাতে আগৌ বাগুরানি ঔপেই বরাক প্রবাহ বুলিয়া এপেই দ্বিভাষিক পত্রিকা বাংলা বারো ইয়ে চলে। ঔপেই দেশবন্ধু সিংহ গিরক আমার গাঙর, তা প্রেমতলাত পেয়া মাতলো। ইতে তোমার ঘরে যে সাহিত্য চর্চা করতারা, তোর বাবাও করে, ভাবু করতারা, তি তে কিতা করর বুলে, আই গল্পই করুরি, উপন্যাসই করুরি। গল্পহান দিয়া পেঠাতা, মোর পত্রিকাহান ছাপিং করে। গতনি ফুলনি দিয়া গল্পহান দিয়া দে। ঔহানি পইলা লুকুলির গল্পহান। লুকুলানির লগে লগে ঔপেই me physical institute আর তরুণোদয় কলাবাগানে নিজে বডি বিল্ডিং করলু, আমার অপারেশন। ঔপেই আমার রাজকুমার এইয়া গিরক বাগাই বডি বিল্ডিং বৈঠক করুরি মাঝে অ্যাডভার্টাইজমেন্ট আহান আহিল, আহে সেন্টার মাঝে গতনি ফুল স্মৃতি কুমার সিংহ তার ফুল তৈরি। মোর জীবনে পইলা ছাপার অক্ষরে মোর নাঙহান ঔপেই পইলা দিল। ডুকডুকানিহানে আগে আর বৈঠক করে নয়। তে ঔ গতনি ফুল পাকরিয়া পইলাকার পাঠকর চিঠিহান পাসিলুতাই কবি ব্রজেন্দ্র কুমার সিংহ গিরক। এদিন এই হাবি পিছেদে মি তরাংত তুমি গল্পকার হবে পেয়া বুলিয়া এসাদে গিরক চিঠি আনছে। এহানে মোর সাহিত্য অপরা লমইতে আমি উপরে সংকল্প আহান করেছি, 19 বছর হয়েছে। আরতা নাইলেও মি আখুলা অইলেও, এ সাহিত্য আমরা আখুলা, কারণ আমি কোনো সংস্থা লয় নেই আনতে, আন্তর্জাতিক মানে নিয়ে আগে দেবো। ঔহান 19 বছর বয়সে করেছিল, 2015 খ্রিস্টাব্দ, স্যাটিসফাইং the rain god, এহান ইন্টারন্যাশনাল এডিশন হয়। এহান রামলাল সিংহ গিরকে অনুবাদ করলো আরো, আস্তা পৃথিবীর যে কোনো দেশে পেয়া যার। যে কোনো বুক ফেয়ার, ফ্রাঙ্কফুর্ট বুক fair, London book fair, হাবি পেয়া যার, বা ব্রিটিশ লাইব্রেরি বারো মরুমাতলা, আর হোয়াইট হাউসে এবাকা বিষ্ণুপ্রিয়া মণিপুরী প্রতিনিধি গল্প আনিছে। গিরি জানি হারৌর কথা আনি যায়, আর ফেব্রুয়ারি মাঝে মোর নেক্সট গল্প সংকলন আনি আন্তর্জাতিক, একই পাবলিশার, নিধি পাবলিশার, তানু লিখাতাই ঔহান freedom lost in rights, ইংরেজি। ইংরেজি করুরি কারণ হইতে পৃথিবী বছর। এর পিছনে এই গল্পটা বাংলা, অসমীয়া, বারো কানাড়া, এসাদে ভাষাত অনুবাদ হয়। কানাড়ার মাঝে প্রজাবাণী পত্রিকা ঔহান ধারাবাহিক রূপে। এপেই ফুটাং ঘটনা সহ আনমাতি। হাতি আমি বাকা 3-4 মাহ আগে গেছিলু আবার চাণক্য ইউনিভার্সিটি বুলিয়া বেঙ্গালুরু। ঔপেই চ্যান্সেলরগো, ভাইস চ্যান্সেলরগো, বারো রেজিস্ট্রারগো লগে, আমার রেজিস্ট্রারগো নিয়ে মিটিং আহান করি যেতা। ঔপেই প্রফেসর আইন আনতে, আইয়াও কথা আনতে বেলিয়া গেল। বেলিয়া গেল আনতে, মি মাতুরি এগো প্রফেসর সত্যনারায়ণ আনতে, হায়। ও মোরে খেয়াল না করতে পারি, মি চিনে দিব, আনতে, চ্যান্সেলর গিরক ঔগই ডাকলো, প্রফেসর সত্য, তারে চিনর? ও, এই তো প্রফেসর সিনহা, তারে চিনে দিব। তা কি পরিচয় দিল? তা computer science professor বলিয়া দিল। এবার ভাইস চ্যান্সেলর হয়েছে। আর পরিচয় আনতে না দেশে হচ্ছে না। তাই গল্পকার, বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ আনার বহু বিখ্যাত গল্পকার। এর পিছে কথা মানল কি, মি মিটিং আরম্ভ করে লুকুতে, কানাড়া ভাষা যেটা যেটা পাঠক পাকরেছি, সত্য নাদিয়ালিয়া মিনু বুলিয়া, মোর মরাঘাটর মাছ গল্প, আমার বারমণি আনোয়া হলো লেগেছে। ঔতা গুছানো মোরে পাশে আছে। আয়া মোরে একদম মানে সম্পর্ক দিলা। ও হারৌহান লাগে তাই আমার সাহিত্যহান দিয়া, এলাকার মানুষ পাকরে। আনতে, এহানি করুরি, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, আমি সাহিত্য সৎভাবে, শুদ্ধভাবে আমার সাহিত্য সংস্কৃতির সেবা করানির কাবুলিয়া হঙকরেছি সংস্থা, ঔ সংস্থা ওর আমার যেমন মডাস অপারেন্ডি থাইতই, আমার যেমন সংস্কৃতি আহান থাইতই, প্রত্যেক সংস্থার নিজর কর্মসংস্কৃতি আহান থার, নিজর সংস্কৃতি ভ্যালু সিস্টেম আহান থার। সাহিত্য সভার ভ্যালু সিস্টেমে আমি অবধাবন করলু, পাকরলু, পাকরি হারপেইলু, এহানো তাই সততা আহান আছে আমার। সত্য আহানাত আমি মানে আর কোনোদিন কম্প্রোমাইজ না করি আর। মি এবাকা সাহিত্য সভার প্রেসিডেন্ট হিসাবে মাতুরিকা। কিন্তু এহানর কা সাহিত্য সভার strength and weakness, opportunity and threat, আমার তা প্রফেশনালি অ্যানালাইসিসর মডেল আহান আছে, SWOT analysis বুলিয়া। strength, weakness, opportunity and threat. Me সাহিত্য সভার SWOT analysis এহান করিয়াছিলু। হাব্বিতা হবা, সৎতাও হবা, ভ্যালু ইয়েও হবা, উইকনেসর মাঝে আহান দেখলু, আর মাথায় তো করা যেটা জিনিস। উইকনেসহান তাই কর্মী নেই। কাম করেকুরা মানু নেই, ওয়ার্ক ফোর্স নেই। ঔহানর কারণহান ইলতাই বেশিরভাগ মেম্বার এতা অ্যাবাভ 70 ইয়ার্স। অর্থাৎ ইয়াং ব্লাড না হমাসে। ঔহানলো মি পয়লা ঘোষণা করে যেদিন দায়িত্ব লইলু দেখতো, কনাকল্যাঙর মানুরে এসে ইয়ে করানি, এহান মোর কোনো মিশন আহান আছিল। বারো ঔহানর ফলহান এবাকা পেয়া। আজি 8 মাহা না 9 মাহা অইল মি দায়িত্বভার গ্রহণ করেছু। এহানাত এরে কনাক সবে তাই যে নিশিয়ানি করলা সমাজহানর কা বুলিয়া, ঔ নিশিয়ানি কিন্তু মি মাতে না করা দি, মাখানো করানি লাগে। পয়লাকার নিশিয়ানি তাই, মি সাহিত্য সভার সভাপতি অনার আগে চেষ্টা করেছিলু। আমার সমাজর কবি ব্রজেন্দ্র কুমার সিংহ পিছেদে কুতুনু কবি আগো যদি সরকারি সম্মান পানা লাগে, ঔ চম্পালাল সিংহ গিরক। 4000হানর গজে অতি উন্নত মানর কবিতা ইকরেছে। কিন্তু গিরকর নাম কোনোদিন নাও যারগা সরকারর খাতাত। মি চেষ্টা, না, গেছেগা, কিন্তু নাও পেইল। মি 3 বছর আগে মানুষটা এই হলো, আমার ধৃতিকান্ত আইয়ে, তানুরে লো, মি ঔবাকা সাহিত্য প্রেসিডেন্ট নাও ছিল, মি চেষ্টা করেছিলু, হাবিতা নিয়ে, বায়োডাটা কিতা নিয়ে, ঔবাকাও নাও হইল। এর পিছেদে মি সাহিত্য সভার প্রেসিডেন্টগো বারো ভাইস চ্যান্সেলর অনার পিছেদে গিয়া মি গিয়া ধরলু, তুমি কিসাদে মানদণ্ডলো বিচার কররাইতা? এরে বিভিন্ন ভাষাগোষ্ঠীর সাহিত্যিক এতারে ধরাইতা। বুলতারা, ওপেন মাঝে তুমি যে পাকরাইতে না, বিষ্ণুপ্রিয়া মণিপুরী, তুমি কিসাদে করে বিচার কররাই? হাই তোমার সংস্থায় যে তারে নাম দিয়া পেঠেইতারা, ঔতা তো আমি বাঁচিয়ার। মি সাহিত্য সভার সভাপতিও, মি সাহিত্যহানরও আন্তর্জাতিক মানর লেখক আগো, মি নিজে নিজে অ্যাপ্লিকেশন কিয়া না দিতা বুললেতে, মি চম্পালাল সিংহ গিরক জিংতা আছে, তার নমুনা দিয়ে আমি পুরস্কার লনা মারতে পারবো না। কারণ তা মরাংত কোয়ালিটি বহুত গদর। উচ্চ মানর বয়সও দইও। ঔহানলো মি না ধরি, মি আজি দিলে মোর সমগ কাকু না হইতে এ সমাজে একটা। কিন্তু মি না ধরি কারণ টানা পাশে অন্যায় আহান আছে। মি সাহিত্য সভার প্রেসিডেন্ট হয়ে যাবে, রিকমেন্ড করবো মণিকান্ত দায়, অপেত্তপুরী হরেন্দ্র, এসাদে কনাক লেঙ্কা নারী, অপেত্তপুরী আরাকৌ এপেই মাঝে লেঙ্কা শ্রীকান্ত, অপেত্তপুরী আরাকৌ আছে, আরাকৌ। সো এতাই হাবিয়ে কোঅর্ডিনেট করলাম, কোঅর্ডিনেট করিয়া গিয়া অ্যাপ্লিকেশন আর ভরিলা, যেগই বিচার করতাই তারা গিয়া আমি উবাই দিলাম। এরে তারা না লাগবে। তারে কারণ আমার সাহিত্য সভা তো সুভাষ দা, এতই নাম দিয়া পেঠাছিলাম। ওদের আগ্য দিলা আনতে, বিরোধী দিলা, সুভাষ দারে হইতে পিছেদে আমি ইয়ে করতে নাই। সুতরাং এহান পয়লাকার লেসিয়ান আজি চম্পালাল সিংহ গিরক, আজি বন্ধ আছে, আজি দুইয়া। এবার আর কত করে দিতা? 9000 না কত? 12,000। 12,000 করে দিতা। বারো আজি ঘোষণা করবানি মনাউরি। চম্পালাল সিংহ গিরকর কতহান লেরিক নিকুলেছে আইয়া। তার পূর্ণাঙ্গ কাব্য সম্ভার এহান নাও নিকুলেছে। এহান ছাপানির দায়িত্বহান সম্পূর্ণ তার আইয়া বা যেতাই করেছে তার কবিতা সমগ্রহান সাহিত্য সভায় অনার খবর। 2 নম্বর, আরাক লেসিয়া, এপেই বইমেলা যেবাকা অইল, এরে হাতিয়া নইয়া গেল। তানু মোরে স্যার, বিষ্ণুপ্রিয়া মণিপুরী কবি কেইজনৰ আপুনি নাম দিয়ক, তেওঁলোকক সম্বৰ্ধনা দিব লাগে। বুললার আমি পাঁচগো কবির নাম দিয়া পেঠা দিয়েছিলু। মোর হারৌ রিতা মোর সম্মানহান থইয়া, ঔ পাঁচগো গিরকরে ডাহিয়া সম্বর্ধনা দিলা, বারো পাঁচও খালি দেশি করে মাতে নোয়ারলু। হানতে এহান আমার লেসিয়া। বারো এরে 8 মাহা না, আমি আরাক প্রজেক্ট আহান লসি। ঔহান তাই আজিকার যুগে এহানর মাঝে লেরিক বিসারিয়া কার ঘরে যিতা নাই। যেগর ঘরে যিতে ও বাহা বিসারিয়া না পাউরি। এসাদে না পাউরি। গবেষণা কিসাদে করতা নাই। ওকে আমি কিতা করলাম? এরে 8 মাহার মাঝে আমি ডিজিটাল আর্কাইভগো হংকরলাম। ডিজিটাল আর্কাইভগো আমার পেট না করেছি। ইন্টারন্যাশনালি ফেমাস যে digital archive, archive.org ওর মাঝে এবাকা পেয়া 100হান লেরিক আমারতা ডিজিটাইজ করিয়া হবে না। এবাকা ম্যাগাজিনে দরকার নাই, জাগরণ করিয়া। যেগরাং যত পুরানা লেরিক আছে, যে গয়ও ছাপিয়াও থাকা, আমার এপেই আছি দিলীপ সিংহ গিরক, গিরকর হাতে বা অন্যগর হাতে দিলেও ইয়া করতে, বা গল্পের মাঝে শিবেন্দ্র দেব আমার সেক্রেটারিগো। আগেকার প্রাক্তন সভাপতি মনীন্দ্র কুমার সিংহ গিরকর জেঠাপুতক, তানু এরে ডিজিটাইজেশন এহান করতারা, এহান তানু করিয়া আহের বছর 2024-র লাস্টেদে আমি আমার ডিজিটাল আর্কাইভ এগো লমকরানি মনাছি। দম সাম্পাল যেতা লাগে তাও পাংকরে পারতাঙাই নাই, লেরিক যদি পুরানাতা আছে, উতাও খানি দি, যাতে এ প্রজেক্ট এহান আমি লমকরিয়া অন্য প্রজেক্ট আমি গিয়া পারি। এবাকা আজি এরে পৌরোহিত্যপুরী অসম গ্রন্থমেলা আরম্ভ অইল গুয়াহাটি। অসম গ্রন্থমেলার মাঝে আমার সাহিত্য সভার আমার চলা চলেছে, এবাকা ফেসবুকে চলেছে। গিরিগিথানি, এবাকা আরাক পয়েন্ট আহি। আরাক পয়েন্ট দুগো মাঝে আমি ইয়ে করে দিই। গিরিগিথানি, পৃথিবী এহানাত, মানব সভ্যতা এহানাত, মানু জাত এহানাত শ্রেষ্ঠ সৃষ্টিহান কোনহান? মানব জাতির শ্রেষ্ঠ সৃষ্টিহান কিহান? চন্দ্রযান, না কম্পিউটার, না কিতা? এ প্রশ্নহানর উত্তর আকহানি উত্তর। শ্রেষ্ঠ উত্তরহান ইলতাই, শ্রেষ্ঠ সৃষ্টিহান মানব জাতির ইলতাই ভাষা। সবচেয়ে সুন্দর, সবচেয়ে শ্রেষ্ঠ, অর্থাৎ মানব জাতির সৃষ্টি হলো ভাষা। ভাষাহান প্রকৃতির সৃষ্টিহান নাগই। না, মানব জাতির শ্রেষ্ঠ সৃষ্টি হলো আরে, প্লিজ, প্লিজ। এরে কালচারে আমার সাহিত্য না আসলে খানিক বই। এহান সভাপতি হয়েছে, আমি আপনার ডাঙ্গি করে বারো, এলাকা হাবি, মানব জাতির সৃষ্টিহান ইলতাই, মোর মতে, এহান ইলতাই ভাষা। ভাষা ইলতাই প্রকৃতির সৃষ্টি নাগই। প্রকৃতির সিম্বলিক ইন্টারেকশনর যা পশু পাখিরা আছে ও নাগই। আজিকার যে ভাষা আমরা, বারো ভাষাহানরে মর্যাদার মুকুটগো পিদারেরতা কুংগই, ঔগো ইলতাই সাহিত্য। সাহিত্য এহানে ভাষাহানর মর্যাদার মুকুটগো পিদারে, মর্যাদা ভাষা উত্তমর মুকুটগো পিদারে, যেসাদে সংস্কৃত, গিরক সংস্কৃতর পণ্ডিত, এপি পণ্ডিত আছে। মেঘদূত এহানর অর্থ আমি হারমাতিলু। কালিদাসর মেঘদূত, কালিদাসর মেঘদূত যদি আমি পাকরিয়া, নুংশিহানে আমি অর্থ না দিয়া নুংশি পেয়া। কস্মিৎ কান্তা বিরহগুরুণা সাধিকারপ্রমত্তা শাপেনস্তাং গমিতমহিমা বর্ষভুজেন ভর্তুঃ যক্ষশ্চক্রে জনকতনয়া স্নাতোন্নতকেশঃ স্নিগ্ধচ্ছায়াতরসি বসতিং রামগিরিজশ্রমেষু। তস্মিন্নদ্রৌ কতিচিদবলা বিপ্রযুক্তসকামী নীত্বা মাসাং কনকবলয়ভ্রংশবিদ্ধপ্রকোষ্ঠাঃ। এসাদে নহর বিলাং, আদা দিয়ে নহর বিলাং, কিন্তু নুংশিহান আমি বলি। এবাকা ভাষা, সাহিত্য, সংস্কৃতি, যে কোনো জাত আহানর আইডেন্টিটি কার্ড আহানর পয়লাকার ভ্যালু। ভাষা, সাহিত্য, সংস্কৃতি। এ জাত এহানর আইডেন্টিটি কার্ডহান যদি ইকরা যায় না, এগিলো কিন্তু ইকরা নিয়ে করতাম। কুমুই করতারা না। এহান ইকরতারা তাই সাহিত্য, কবি, সাহিত্যিক, শিল্পী। দেশ আহানর বিকাশর ভিতরে, দেশ আহানর ডেভেলপমেন্টর কা বুলিয়া কবি সাহিত্যিকর কোনো অবদান আছে তা? জিডিপি এহানাত কতিহান কন্ট্রিবিউশন জায়গাটা? Economic development is not the only development of the country. হান্তে সাহিত্য, শিল্প, সংস্কৃতি তাই জাত আহানর পরিচয়পত্র আহান হংকরানি পয়লাকার সম্পদ হয়। এর মাঝে কবি সাহিত্যিক বা গল্পকার এতাই, কবি সাহিত্যিক গল্পকার এতাই জাত এহানর অর্থনীতিত, দেশ এহানর অর্থনীতিত কতিহান অবদান দিয়া পারতাই মাতে নোয়ারতৌ, কিন্তু লগরতাই যেবাকা এসি গাড়ি এহানাত শৌ মারালো আটতারা, ফ্ল্যাটর পিছেদে ফ্ল্যাট লইয়া ইয়ে করতারা, ওপেই কবি সাহিত্যিক শিল্পী এতাই ঘরর দিশালি ঘরগর তলে বইয়া, লেমগর ভিতরে তলে বইয়া, কবিতা ইকরিয়া, জাতহানর পরিচয়পত্র আহান হংকরে দি, ইকরে দিতারা তা, যাতে এ জাত এহানর প্রজন্ম তাই 50 বছর পিছেদে যাতে মানুরা হুরকাং নাইয়া আত্মপরিচয়লো স্বাভিমানলো জিংতা থাকা বুলিয়া। বারো এরে বিষ্ণুপ্রিয়া মণিপুরী জাত এহানর ত্রিপাদ ভূমি এহানর এরে কবি সাহিত্যিক শিল্পী ডাকুলা, ইশালপা, যেমন আমার বাড়ি যায়, বারো এরে চাম্পালাল সিংহ যায়। তানুর অবদানহান হাবিত্ত নিয়ান্তা, এরে আইডেন্টিটিহান তানু কনস্ট্রাক্ট করে। হান্তে গিরিগিথানি, আরাকউ দলা কথা মাতিলতা আছে, আর 2 মিনিট। 1 মিনিট। আজি নরেন্দ্র মোদী ডাঙরিয়ায় যে মিটিংহান করল 11 তারিখে, তা অনলাইনে আছিল। আমি ভাইস চ্যান্সেলর দা হাবি, আমার গভর্নর ডাঙরিয়ার তত্ত্বাবধানে আমি আছিলাং অফলাইন আইআইটি গুয়াহাটি। গিরকে বিকশিত ভারত এট 2047, এহান আমার লক্ষ্যহান থদিল। এর কিসাদে পুরনি, এহানর তাতে নাও মাতল, কারণ তা মাতলতাই হাব্বি জনসাধারণ, একেবারে সাধারণ মানু ঔকা, আমারে আইডিয়া দে কিসাদে এতা আমি ফৌই টাঙাই যাওয়া যায়। হানতে ঔদিন ঔহান তা আমার লক্ষ্যহান স্থির করে দিল, 2047 ইংরেজি, বিকশিত ভারত। ঔপেইর মাঝে এর পিছেদে মিটিং আহান অইল না, গভর্নর গিরকে, তা chief guest, me guest of honour অইয়া। কিসাদে ফৌনি লক্ষ্যহান মি মোর দিকেত্ত বুলি মি মাতেছিলু। ঔহানি আমার সমাজর ক্ষেত্রে খাটের হানতে। কারণ আমার সমাজ এহানতে ভারতত্ত খেয়ার না গই নাই, আখ্যানি। ঔহান তাই ঋষি অরবিন্দ যেহান মাতেছি, যে সমাজ এহান, সমাজ শব্দ দুয়ো ইয়লত তুলে হয়, সম যোগ অজ। সম মিন্স ইকুয়ালিটি, ঔপেইতে হারমোনি, ঔতা বুঝায়। অজ মানে প্রোগ্রেশন, প্রোগ্রেসিং, হানতে এতা মাতে ইলতাই ঋষি অরবিন্দ। এহান জগন্নাথ প্রভুর চারি চাকার রথহান ইলতাই সমাজহান। ঔ চারি চাকা ঔহান ইলতাই কিতা কিতা? তা মাতে ইলতাই ঐক্যম, স্বাতন্ত্র্য, জ্ঞান, সামর্থ্য। মানে আমার সমাজ যেন 2024-এ বিকশিত সমাজ আহান যদি আমি আজি সাহিত্য সভায় হংকরানি মনিয়ার, ঔতা এ চারিহান আমারতা, এতা কাম করানি লাগবে। অনৈক্য আছে, তা ঐক্য আনানি লাগবে, সামর্থ্য আদায় করানি লাগবে। এ চারি চাকার রথ এহান আমি নেয়া লাগবে। জগন্নাথ প্রভু তে কিগর প্রতীক? জগন্নাথ প্রভু ইলতাই আধ্যাত্মিকতার প্রতীক, মূল্যবোধর প্রতীক। এবাকা সমাজে যে মূল্যবোধর অবক্ষয় আছে, এহানর কারণহান ইলতাই স্পিরিচুয়াল আধ্যাত্মিকতা নেই আর। এবং এনইপি 2020 এহানর গজে যেহান এনইপি 2020 আমি ইমপ্লিমেন্ট করলাং, মোর ইউনিভার্সিটিত মি ইমপ্লিমেন্ট করিয়াও দিলু, পরীক্ষাও চলের এবাকা। ঔহানর মাঝে Indian knowledge system, এহানলো আমি বারো শৌরে জুড়ানি, মি নিজেও না পাকরেছি হানতে, এবাকা বারো নমা করে পাকরিয়ার। এহান আমারতাও করানি লাগতই। এহানর মাঝে science and arts বুলিয়া আলাদা নেই। গিরিগিথানি, সায়েন্সরতাও স্পিরিচুয়ালিজমর ইহান আছে, আর্টসরতাও আছে। তাহলে সায়েন্স বারো স্পিরিচুয়ালিজমর যে হাবিত্ত ডাঙর মূল্যবান লেরিকহান দেই, এপিজে আব্দুল কালামর ট্রান্সেন্ডেন্স বুলিয়া লেরিক ঔহান পাকরবা। ঔপেইর মাঝে এপিজে আব্দুল কালামর স্পিরিচুয়াল গুরুগো কুংগ, প্রভুজি যেগো, অক্ষরধামর যেগো প্রভুজিগো আছে, ঔ প্রভুজিগোরাং তা দীক্ষা লসেগা, তার স্পিরিচুয়াল গুরুগো ঔগো। হানতে ঔহান পাকরলে আমি pair fusion of science and spirituality বুলিয়া যে চ্যাপ্টারহান আছে, ঔহান আছে। হানতে এহানর, এ রথ এহানর দড়ি গাছিতে কি গাছি? যে হলো আমার সমাজ এহান আসুক নাই, ভারতবর্ষ আসিলে নিতা নাই। ঔহানি ইলতাই মোর মতে সত্যনিষ্ঠা, রাষ্ট্রভক্তি, স্বাভিমান, রাষ্ট্রগৌরব আদি এতাই দড়ি। বারো আসুকতারাতাই 142 লক্ষ ভারতীয়। মূল পুরোহিত বাকা যেগই আমারে এখনকার জগন্নাথ থান 48 42 অইয়া বাদে ভারের ফটো ঔ ইলতাই আমার বর্তমান নরেন্দ্র দামোদর ভাই মোদী, প্রধানমন্ত্রী। তাই এটুকুই আর মাতিয়া আমি আগে বিদায় নিই। অশেষ ধন্যবাদ আমার স্মৃতি কুমার ডাঙরিয়া গিরকরে, কিন্তু সময়র অভাবে আসল আর কথা নাই ফলপ্রসূতা ঔ সময়হান আমি প্রোভাইড করে নুয়ারলাং, তাতে আমি দুঃখিত। নাইলে তো মনে আছিল অনেক কিছু, আর আসল কথাটা আর খুব বাকি আছে। ডক্টর কালীপ্রসাদ সম্পর্কে নিয়াম আনন্দ আমি আশা করি বাকি কম সময়র ভিতরে আমার ডক্টর মানস সিংহ গিরকে মাততই। উতার আগে আমার নিয়ম মাফিক মতে এবাকা আমি আহ্বান করুরি আমার বঙ্গীয় সাহিত্য পরিষদর, সাহিত্য সংস্কৃতি সম্মেলনর আমার আজিকার অতিথি সঞ্জীব দেব লস্কর, খানি চুটি আগে বরণ সম্বর্ধনা এক ভগবান ইমপ্লাই। সভাপতি গিরিগিথানি লইয়া আজিকার যেতা কমলপন্থা চলিয়া যারগা, নিয়াম পারা ইতিবাচক অইয়া যারগা, এহানাত হাবিও গড়িও চা দিবাং যে এবাকা 1টা 5 বাজে, বেলুকা 1টা 15 বাজিত আমার কল্যাণার মালেম যেহান ডাঙরিয়া গিরিগিথানি, ও গিরিগিথানিরে আমি আজি গুণী সম্বর্ধনা দিতাঙাই। তার পিছে থাকাতে এ ডাঙরিয়া গিরিগিথানিয়ে তার মাতুঙি লইয়া যেতা নুয়া নুয়া প্রজন্ম রাজনীতি এবং আমার মেডিকেল পেশাত যেতা আছি, ঔতাই এ ডাঙরিয়া গিরিগিথানির অনুসরণ করে আইতে আনতে তানুরে সেকেন্ড থাকাতে দেনা অইতই, এহান সাহিত্য সভার নিয়ামপারা গুরুত্বপূর্ণ চিন্তাধারা আহান। যেতা যেতা বিভিন্ন দিকে আগুয়াছি, ঔতারে প্রথম স্থানে থইতাঙাই। দ্বিতীয়ত আমি যেতা তানুরে লইয়া যেতাই হিকেছি, হারপাছি, ঔতারে আমি থইতাঙাই। ঔতার মাঝে আছি তাই রাজ্যিক পুরস্কার প্রাপ্ত কবি চম্পালাল গিরক, বিভিন্ন থারিসিগা। এবাকা এহান মনে থইবাং গিরিগিথানি, 1টা 15ত্ত আমার 1টা 45র ভিতরে আমার বুজন অইতইগ, এহান খানি খেয়াল করে দেনার কা আজিকার হোস্টগর দায়িত্বহান। ধন্যবাদ। এবাকা ডাঙরিয়া গিরকরে পইলাই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কুত্তল্য আমি গিরকরে আহ্বান জানিয়ে ধন্যবাদ। এবাকা এহান আমার উপাচার্য ডক্টর স্মৃতি কুমার সিংহ গিরকে এবাকা গিরকরে সম্বর্ধনা জানাই। ধন্যবাদ। The plaque says that Sri Sanjeev Dev Laskar, President, Barak Valley Bongo Sahitya and Sanskriti Sammelan. This token of appreciation carries profound feeling and pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contributions in the field of literature and social service. We wish you the very best of health and spirit, and also thank you for your gracious gesture in accepting this token of appreciation on this day of 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. Bishnupriya Manipuri Sahitya Sabha. Thank you. আপুনি অকণমান আমি ডাঙৰীয়াক অনুৰোধ কৰিছোঁ অকণমান ক'বলৈ। মাইক্ৰফোন। বাংলা সাহিত্যর গো। ও, আচ্ছা, আচ্ছা। বঙ্গ সাহিত্য। আপনাকে অনুরোধ করা হচ্ছে দুটি কথা বলার জন্য। না, ওই মাইক্রোফোন দেন না। ঠিক আছে, না, আমি এখানে যাব। আমি এখানে যাব। গিরিগিথানি, এবাকাও আমি সময়হান লগ ধরেছি হবা করে, অধৈর্য কোনো নাইবাং। আমার ঠিক যেসাদে টাইম শিডিউলহান দেনা আছে, ঔসাদে বুজন করানি অইতই, ঔসাদে মুক্ত মঞ্চ আছে, হাব্বিতা অইয়া যারগা গিরিগিথানি, হাব্বিরে ধন্যবাদ।